오, 컸어. 근데 손이 좀 너무 야한 것 같은데, 손이 포즈가? 그렇지 않아? 그럼 보면은 골뱅이 이런 걸 까먹고 있어. 거기서 까먹고 있어요? 이 하얀 조각들 같은 게 우럭이겠죠? 이런 것들이? 철수하기 잘한 것 같아요. 바람이. 야, 바람 진짜 살벌하네. 와, 이 바람에 산불 나면 진짜 장난 아닐 텐데. 와, 뭐야. 와. 브라블루지입니다. 오늘 저는 또 이렇게 장비 챙겨서 낚시를 왔죠. 낚시를 잘 하지도 못하면서 괜히 열심히 한다고 해가지고 이 허송세월 지난번에 낚아서 이번에는 가볍게 그냥 잠깐 하려고 해요. 강릉에 정동진 항에 왔거든요. 저 뒤쪽이 항인데 좀 걸어가야 되더라고요. 날이 엄청 더워. 너무 따뜻해. 어쨌든 걸어가서 1시간 정도 해보고 그 다음에 관광도 해보고 차박하고 그러려고 합니다. 방파제 쪽으로 걸어가 봅니다. 여기는 주차장이 바로 앞에 호텔 주차장이 있는데 기본 30분에 10,000원에 10분당 얼마씩 막 가격이 올라간다고 적혀 있어요. 물론 저 위에 있는 또 호텔 주차장은 무료라고는 하는데 그럼 또 항이랑 멀어지고 그래서 주차를 바깥에다가 하고 걸어가고 있어요. 정상적으로 걸어가는 길은 막혀 있어요. 그래서 이렇게 해변을 따라서 한번 가봅니다. 저 앞에서 해보면 어떨까 하거든요. 11시가 간주해서 10시 오려고 했는데 12시에 왔어요. 그리고 낚싯대는 여러분들 제가 초리대를 따로 샀습니다. 낚싯대가 2단으로 되어 있어요. 이렇게 분리형으로 앞부분을 초리대라고 하는데 초리대 끝만 딱 부러진 거긴 하지만 초리대 전체를 교환을 해야 한다고 하더라고요. 이게 나름 메이커가 있는 건지 모르겠지만 초리대를 팔아서 샀습니다. 근데 5만원이야. 초리대가 52,000원. 52,000원이면은 제 기준에서 새로운 낚싯대 하나 사거든요. 하지만 우리 스승님이 주신 거니까 채비 이렇게 간단하게 가지고 나니까 좋아요. 이런 봉돌 하나에 바늘 하나 달면 될 것 같아요. 어디가 머리야? 어우 징그러. 오 아직 살아있네. 지렁이 많지 않으니까 반 잘라야 될 것 같아요. 바닥이 미끄러운지 확인을 해야 되더라고. 살짝 젖어 있거든요. 미끄러운지 확인을 먼저 하고. 오 불었어. 오 컸어. 역시 이게 정상이지. 역시 간조가 좋구만. 12에서 13. 오늘은 시작이 좋다. 오 왔어. 바늘이 털렸습니다. 예, 바늘 털렸어요. 다시 꽝이 시작됐어. 너무 작은 볼락. 왔습니다. 놀래미가 왔어요. 놀래미가 왔습니다. 일반 놀래미고요. 회 처먹기 너무 조그마할 것 같아요. 한 뼘이 딱 돼요. 20cm에서 19.5 정도 있을 줄 알았지 내가. 이거 어떻게 먹을 수 있겠어요? 이거 한 마리? 못 먹겠죠. 좀 먹고 싶지만 얘는 놔줘야 될 것 같아요. 아니 뭐 미역 걸린 줄 알았어. 조그만한 볼락이에요. 얘도 그냥 놀래미네요. 2마리면은 먹을 수 있었는데 그죠? 다음에 먹는 걸로 할게요. 먹는 거. 얘는 16cm 조그만하네요. 이제 미끼가 다 됐어요. 그래서 놔주고 끝내려고 합니다. 손맛이라는 걸 보긴 했는데 이게 너무 다 작아요. 여기서 막 타타타타 털리는데 그게 뭐 좋은 건가? 그냥 짜치는 느낌. 근데 중요한 거 잡았다는 거. 물이 빠지고 있는 가운데 저런 바위 틈새를 가면 물이 차있을 땐 접근하지 못했던 데다가 이제 넣을 수가 있으니까 그렇게 잡으면 조금 더 수월한 것 같아요. 크기는 다 작아서 좀 아쉬웠지만 시계 때문에 좀 힘드네 자세가. 낚싯대는 이렇게 걸어놨고요. 이렇게 차는 평상시와 같은 모습. 자 그리고 이동해봅니다. 바로 뒤에 호텔 주차장이 있는데 거기를 통해서 조각공원을 볼 수가 있대요. 자 한낮이라서 좀 더울 것 같긴 한데 조각공원 한번 가보겠습니다. 평일이니까 사람이 적겠죠? 고고! 가봅니다. 호텔 이용 고객은 무료인데 그냥 조각공원 들어가는 분들은 매표소에서 표를 뽑는다고 해요.
안녕하세요. 안녕하세요. 개인, 대인. 들어왔습니다. 와, 멋지다. 낮이라서 엄청 덥고 하늘도 조금 미세먼지가 있긴 있지만 멋지게 잘 돼 있네. 원래 이제 여자친구 오면 이런 데에서 딱 이렇게 해갖고 이제 막 이렇게 해서 사진 찍고 그러는 거잖아요. 관람 방향이 있어서 이쪽부터 이렇게 돌면서 관람하면 된다고 합니다. 저쪽이 바다네. 오, 거대한 손. 오, 뭐야. 근데 손이 좀 너무 야한 것 같은데, 손이 포즈가? 그렇지 않아. 저기 천국의 계단이 있군요. 저분들 가면 저기서 영상 한번 찍어야겠어요. 근데 여기 소똥 냄새가 장렬해요. 여기 어디서 농사 짓고 있는 거야, 뭐야. 야, 바다 풍경 시원해 좋다. 와, 밑에 풍경 보세요. 미쳤어. 와, 장난 아닙니다. 물 맑은 곳이 보이나요? 와, 끝내준다, 끝내줘. 그리고 망망대해. 지렸다. 인생 뭐 있습니까? 다 그냥 즐기면서 살아야 돼요. 그냥 유유자적하면서 한량처럼. 저기도 둘레길을 저렇게 공사를 하고 있는데 만들어주면 진짜 길이 멋지겠는데요? 이야, 드디어 천국의 계단에 올라갑니다. 와, 무섭다. 와, 뭐야. 와, 장난 아니다. 와, 장난 아니다. 가슴 뻥 뚫립니다. 와, 미쳤다. 뭔가 내가 이 하늘 위를 훌훌 날아갈 수 있을 것 같은 그런 느낌? 하지만 현실은 볼락 작은 거 잡고 방생했죠. 내려갑니다. 다음으로는 전망대 조각공원 쪽으로 가봅니다. 이 친구는 약속을 했나? 어떻게 된 거지? 대박 사건, 천년의 약속. 이 천년의 약속 이런 게 다 좋은데, 근데 이게 천년 지나면 꽝이잖아요. 아, 중간에 갱신을 하나? 우와, 가까이 와보니까 배 엄청 크네요. 오, 잉어. 여러분 웬만하면 커플이나 가족 단위로 오시길. 뭐한데 이제 교육 들어가는 건가 이게? 들어가는 거야? 저쪽 통로를 따라 쭉 가서 해변으로도 갈 수 있다고 하는데 저는 그렇게까지는 안 가고 그냥 공원 둘러보고 나가려고요. 이쪽으로 또 야외 공원이 조성되어 있어요. 왜 저렇게 만드는 걸까? 저게 재미난 건가? 오, 이 친구들 좀 마음에 드는데, 오, 너무 야하구만. 이 친구들 뒷모습 너무 야하군. 아니, 이거 맞아? 이 친구들은 뭐 하는 친구들이지? 1대3으로 겨루기를 하고 있나요? 여기 친구들이 대체로 좀 약간 노출증이 있네요. 오. 근데 어떻게 돌아가는지 모르겠어. 맞게 가고 있나? 왔던 길로 돌아갑니다. 다른 길이 있는지 모르겠어요. 나도 가고 싶은데 나는 길이 없어. 아, 저쪽 끝이 있나? 다행히도 나가는 길이 있었다. 나올 때 이렇게 정문으로 나왔으면 좋았을 뻔했네요. 나가 봅니다. 차를 어디다 주차했지? 내 차 바로 앞에 있어. 역시 차에서 내릴 때 창문 열어두고 이렇게 팬을 돌려놨는데 어떨지 모르겠네요. 차 안이 괜찮은데요? 나쁘지 않아요. 오, 물론 뭐 시원하진 않지만 뭐 찜통도 아니에요. 오. 어서오세요. 네, 한 명이요. 그럼 여기가 25분 거리고 20분 거리, 25분 거리. 그러면은 70분 거리네. 가는 길이 만만치가 않습니다. 70분 거리고 저는 촬영하면서 거리니까 더 오래 걸릴 수도 있는데 한참 이렇게 내려가서 쭉 가야 되고 중간이나 혹은 도착한 후에 다시 돌아올 수도 있지만 거기서 마을버스 운행을 한다고요. 일주일만 빨리 왔으면 되게 화려한 벚나무를 보고 시작했을 뻔했는데 야, 들어오니까 조금 전이랑 다르게 완전 시원해요. 근데 계단이 까마득해. 뭐 걷는 건 사실 저도 좋아해서 상관없는데 밥을 좀 먹고 왔었어야 됐는데 가다 배고프겠어요.
야, 경치 끝장납니다. 끝장나. 와, 너무 시원하고 좋다. 그런데 여러분들 그런데 한 10분 더 걸으면 추울 것 같은 그런 느낌. 저 잠바를, 왜냐면 너무 더웠거든요. 잠바 차에다 두었는데 바람 부니까 진짜 너무 시원했어. 바다 경치는 정말 좋긴 한데, 만약에 여기 오시려는 분들에게 추천하는 거는, 첫 번째는 고소공포증은 없어야 된다. 두 번째, 낮보다는 해질 무렵이나 아침에 오면 경치 훨씬 예쁠 것 같아요. 저는 지금 낮에 와서 약간 실패했어요. 야, 시원시원합니다. 아, 잘 왔죠. 날씨 기가 막혔어. 아. 그리고 오르막을 만났습니다. 올라가야 돼요. 아, 심곡항으로 나왔습니다. 여기 내가 물고기 못 잡았던 그거. 958번. 정동진의 선크루즈 호텔 그 주차장 아시죠? 차로 10분 거리에 바다마을 횟집이라는 곳이 있어서 글로 가보려고 합니다. 고고! 4시 30분까지 브레이크 타임. 지금 4시 8분이거든요. 오늘 어디서 차박할지 사실 못 정했는데 찾아보면서 기다리면은 시간 딱일 것 같아요. 근데 너무 배가 고프긴 해요. 전복으로 할게요. 전복으로. 아, 네네. 아니, 신발은 내가 어떤 사이즈를 산 건지 발가락이 신발 끝에 닿아가지고 겁나 아파요. 나름 비쌀 텐데 K2 신발이고, 제가 신발도 보통 2, 3만원짜리 사는데. 감사합니다. 네. 봉투가 엄청 커. 여태까지 물에 포장한 것 중에 역대급이에요. 약간 월척을 낚은 것 같은 이 기분 뭘까요? 네, 아, 이거 안 들어가겠는데, 잠깐만. 안인항이라는 데가 이렇게 있거든요. 거기 가서 먹으려고 해요. 안인항에 왔습니다. 그런데 여기 제가 지난번에 왔던 데요. 백패킹 제가 실패라고 해야 될까요? 백패킹 했을 때 여기까지 걸어왔었는데, 그때 기차 타고 막 걸어다니고 난리였는데, 밤 10시 되면은 잘 수가 없어요. 군사지역이어가지고. 그래서 다른 데로 또 이동했었던 거기네요. 아, 저도 이동을 해야 될 것 같아요. 여기서 물에 먹는 건 가능한데 소주까지 한잔 하려면 여기 계속 있어야 하는데, 제가 저녁거리가 또 없어요. 밤에 먹을 게. 그래서 좀 장을 좀 봐야 될 것 같네. 갑작스럽게. 아까 거기서 회까지 포장했었어야 됐어. 내려가면은 뭐 정동진의 심곡이니까 올라가야 될 것 같은데, 위로 조금만 더 올라가면 강릉항이랑 안목해변인데, 안목 가볼까요? 안목해변은 번화가니까 뭐 거기서 또 뭐 사 먹을 수도 있고. 거리는 25분. 고고! 안목해변으로 왔습니다. 아, 역시 안목해변. 바람 좀 많이 부는데 시원하고 딱 좋네요. 배가 빨리 고파서 먹긴 해야 되는데, 바로 옆이 이쪽이 강릉항이에요. 그 다음에 저기 안목해변이고, 저쪽 뒤는 카페 골목 있죠. 잔잔하네요, 파도가. 좋네요. 하지만 바다 구경 오래 할 수 없다. 배가 너무 고파. 얘를 옮기고, 오늘은 이렇게 앉아서 먹으려고 합니다. 여기 소주잔. 모자들 거슬리네. 반찬은 묵은지 같은 김치, 멸치. 그 다음에 소면이 좀 많아요. 밥도 있고요. 밥은 아이스박스에 넣으려고 했다가 그냥 놔서 아직도 따뜻합니다. 오, 껍데기도 들어있네. 전복을 이만큼 넣었다는 걸 보여주기 위해서. 오,
전복 2개 들었어요. 전복 4장. 와, 바람 미쳤다. 내장을 한번 먹어볼까요? 특별히 비리지도 않네요. 소면 한 덩어리 넣고 술 달다 달아. 지난번에도 집에 가면서 먹었지만 소주랑 먹는 물에 이게 최고 아닙니까? 역시 소면이 있어야 돼. 밥도 있죠, 밥. 물에 드실 때 물에 면이랑 건더기랑 다 먹고 국물에 밥 말아 드시잖아요. 그것도 좋은데 저는 차갑고 시큼하고 매운 걸 딱 먹고 나서 따뜻한 밥을 또 한 숟가락 먹은 게 또 중화가 되거든요. 그리고 또 다시 시작하는 거예요. 아주 밸런스가 좋습니다. 전복이 씹으면 씹을수록 약간 고소한 이 풍미가 올라옵니다. 진짜 솔직히 무한으로 술을 불러요. 이거를 사실 반병 이상 먹었어야 됐는데 저녁에 낚시를 해야 될 수 있어가지고, 물론 안전하게 할 예정인데요. 야, 다 흐른다. 짠. 와, 너무 배불러. 밥을 조금 남겼거든요. 너무 배불러. 배가 꽉 찼어요. 벌써 6시인데 해가 지금 아직도 좀 위에 떠 있어요. 해가 다 지려면 7시는 되어야 하는 것 같네요. 이제 바깥에 바람이 제법 불어요. 차 안으로 마구 들어오지는 않지만 좀 쌀쌀해서 트렁크 도어는 닫아야 될 것 같아요. 아쉽네. 경치가 너무 좋은데 잠바를 입을까 그냥? 잠바를 입을까요? 제가 투명착이 지금 마땅한 게 없어가지고 하나 살까? 7만원 8만원인가 하던데 안 사고 있는 이유가 사도 또 자주 안 쓰면 또 돈 낭비 오래가지고 안 사고 있는 건데, 모르겠네요. 바람이 너무 많이 불어가지고요. 신발이 하나도 없어. 속에 있어. 너무 깊게 들어갔어. 야, 겁나 웃기네. 이 정도 따라서 버튼 누르기 어려워. 약간 컵이 무슨 콜라 마시는 거나 혹은 보리차 마시는 뭐 그런 느낌도 있긴 있죠. 보산이 좋다. 좋네. 배부르게 먹었고 쉬었고 탐사를 좀 해봐야겠죠? 강릉항을 먼저 봐야 될 것인가, 카페 거리를 봐야 될 것인가. 전 같았으면 카페 거리를 봤을 텐데 지금 항을 먼저 봐야 돼. 아이고 펄럭인다. 집에서 조끼를 챙겼다가
가져오기 일보 직전에 에휴 조끼 귀찮다 그리고 놓고 왔는데 조끼가 좀 있었으면 좋겠어요. 추워. 항 안에 이렇게 커피빵, 할리스 커피, 뭐 바다, 뭐 와 역시 강릉이다. 동해 시야하고는 다르네요. 아니 저기에 한 분이 루어 하시고 세 분인가 그 붙어서 이야기하고 있어. 네 분이서 뭐가 나오나 봐. 나도 저기 가봐야 되는 거 아니야? 돌아가 봅니다. 그러면 내항 낚시를 가 봅니다. 여기도 트렁크들이 열려있네요. 차들이. 여기는 찌낚시 하시는 분은 망상어 잡고 계신다고 하더라고요. 그리고 저는 대충 이런 데서 한번 여기 말고 저 안쪽으로 다들 가시더라고요. 안쪽으로 한번 가볼까 합니다. 다들 가는데 뭐가 있지 않을까? 뭐 조금 던지다가 돌아가면 되죠 뭐. 못 잡아도 그만이에요. 오늘 이미 아침에 잡았기 때문에. 죽었어. 빠졌어. 처음에 물 때 잡아줘야 되는데 그러니까 그 동네에서 제일 공격적인 애가 무는 거라고 저는 생각하거든요. 물고기도 성격이 있잖아요. 그 중에 포악한 애가 꼭 있어. 걔는 넣으면 그냥 바로 무는 거야. 아니면 되게 굶었거나. 밤 되려면 시간은 좀 남긴 했는데 오늘 취미로 왔으니까 밤에 뭐 할 거 없으면 또 오면 되지 뭐. 저 앞에 걸어가고 계신 분이 계신데 왔다 갔다 하다가 문어가 나온대요. 그래서 왔다 갔다 하고 계셔. 그 나보고 안 잡히는 걸 촬영하지 말고 문어 쫓아다니면서 문어 잡는 거나 촬영하면 그게 낫다냐고 하시는데. 문어 잡으시려는 거 아니에요? 네, 맞아. 저 몰라가지고 궁금해가지고. 밑에는 모래잖아요. 네네. 그러니까 돌 쪽에 보면은 문어는 이빨이 가운데 있단 말이에요. 네네. 그럼 보면은 골뱅이 이런 걸 까먹고 있어. 거기서 까먹고 있어요? 일단 우리한테 붙들리는 거야. 일단 비추고 문어나 싶으면 불을 꺼야 돼. 알겠습니다. 감사합니다. 와 그렇게 하구나. 신기하다. 걔를 까먹고 있대. 너무 표현이 웃겨. 조금 더 하고도 싶었는데 밑걸림이 계속 있어서 특정 지역에서 계속 밑걸려가지고 일단은 돌아갑니다. 일단 돌아가요. 뭐 밤에 다시 오든지. 시간은 8시 20분. 안목 카페 거리 한번 둘러봐요. 스타벅스는 당연히 있고요. 여기는 완전히 카페가 점령했어. 우와 점을 차에서 봐. 밤에 뭐 먹죠? 문 닫기 전에 포장을 하든지 뭐 그래야 될 것 같은데. 미역국 전문점. 우럭 미역국. 여기는 GS25도 카페 25야. 다 카페야. 조개찜. 근데 혼자 먹을 수가 없잖아. 건물 멋지게 생긴 거 보세요. 와 수제 맥주 이런 거 좀 그립다. 회사 동료들하고 종종 먹었었는데. 혼자 먹을 수 있는 건 여기밖에 없는 것 같아요. 여기서 포장을 하나 해볼까? 우럭 미역국 포장하고 편의점도 들렀다가 돌아가요. 확실히 안목 카페 거리는 데이트하러 오는 곳이어서 남자 여자분들이 한껏 꾸미고 와 있어요. 푸릇푸릇해. 그게 너무 보기 좋네요. 저는 그냥 낚시 좋게 속안에 그대로 있는데. 맞다. 밥 먹기 전에 아이스크림 먼저 먹어야 돼. 아이스크림 아까 갑자기 먹고 싶어서 샀는데 녹겠다. 야, 이 밖에 나왔으니까 이게 마음 놓고 군것질 하는 겁니다. 맛있어. 이제 슬슬 낮엔 덥고 그러니까 조그마한 냉장고 하나 가지고 다녀야 될 것 같아요. 군것질이 최고야.
두세 잔만 하려고 해요. 우럭 미역국이라는 거예요. 저도 사실 끓여보려고 했거든요. 우럭이 근데 있는 건가? 이 하얀 조각들 같은 게 우럭이겠죠? 이런 것들이. 머리는 안 들었어요. 매운탕 아니니까. 그럼 맛있게 먹어보겠습니다. 와, 아직도 국물이 뜨끈뜨끈하고 시원하네요. 딱 좋다, 딱 좋아. 우럭 맛은 잘 모르겠어요. 우럭을 얼마큼 넣었는지는 잘 모르겠어서. 근데 제가 뭐 배가 그렇게 많이 고픈 상태는 아닌 것 같긴 한데 먹어 반찬 드릴까요? 라고 물어보시길래 사실 저 반찬 잘 안 먹으니까 아니요 반찬 됐습니다 이렇게 말했다가 우리 중독자분들이 또 김치 안 먹는다고 뭐라 그럴까봐 내가 또 챙겼잖아요. 이건 뭐지? 양이 겁나 많네. 조금 적게 따라서 3잔 정도 마시려고 하거든요. 조절해야 돼. 맘 낚시하려면. 좋다. 마지막 잔이죠. 조금만. 너무 배불러. 밥은 다 먹었고 미역국은 한 절반 이상 남긴 것 같아요. 아, 양이 너무 많다. 그리고 배가 그렇게 많이 고프진 않았던 것 같기도 하고. 근데 미역국이 13,000원이어서 뭐 어떻게 보면 가격이 비싼 거고 어떻게 보면 저렴한 건데, 제가 회사 다닐 때 먹었었던 가자미 미역국은 가자미 한 마리가 이렇게 들어있었단 말이에요. 작은 아이지만. 근데 얘는 이제 우럭이 뭔가 이렇게 다 분해돼가지고 조금 있어요. 그래서 뭔가 먹는 즐거움이 좀 없네요. 바늘만 연결하면 되거든요. 바늘은 아까 썼었던 바늘 다시 써야겠다. 요걸로 아까 5마리 잡았거든요. 마음에 듭니다. 정리도 다 했고 낚시 채비도 다 해놨고 쉬고 있는데 너무 노곤노곤하네요. 졸래. 오늘 산책도 많이 했고 해가지고 잠이 솔솔 옵니다. 딱 이럴 때 그런 거 있죠. 여기서 이렇게 좌우 잡아주는 거 있죠. 그런 거 있으면 딱 자기 좋을 것 같아요. 야밤에 구멍치기는 어떨지. 밤 12시가 간주고 지금 11시 20분 정도 됐어요. 제가 이렇게 패기 있게 막 야밤에 나가고 있는데 너무 웃긴 게 미끼가 없어요. 아니 새우가 없어. 생각해보니까 일단 웜 끼고요. 찌는 없어. 편의점 같은데 새우 안 파나 좀 알아보러 가야 될 것 같아. 구멍치기는 생미끼지. 근데 잘 잡으시는 분들은 웜으로도 잡긴 하더라고요. 편의점에서는 새우를 안 판다고 하더라고요. 그런데 제가 여러분 이런 날을 위해서 냄새나는 웜이라고 하는데 요거를 제가 사놓은 거예요. 내가 몰랐어. 차에 있었어요. 생각이 딱 났죠. 뭔가 이상한 냄새 나요. 야리꾸리한 냄새 나. 액 같은 것도 막 있고. 이렇게 달았습니다. 물고기를 자나 돌아가서 자고 내일 아침에 나오든지 해야 될 것 같아요. 철수하기 잘한 것 같아요. 바람이 뭐야 앞으로 걸어갈 수가 없어. 와 미쳤다. 야간 구멍치기. 주 야간 아무 상관없는데 주간이 더 잘 문대요. 테트라 같은 경우에는. 결론은 밤에도 잡는 것 같다. 나만 못 잡았다. 낚시는 요 정도로 어쨌든 뭐 했고 재미났습니다. 그 다음에 배가 조금 고프니까 간식거리 좀 해야겠죠? 지금 새벽 1시가 되어가고 있긴 있는데 먹어. 편의점에서 산 오징어 칩 그리고 타이거 라드. 또 동해 바다 왔으니까 오징어 칩을 짠. 타이거 라드로 레몬. 아이스 분들에게 추천드리는 맥주 비스무리한 데킬라에 과일 탄 것 같은 뭐 그런 느낌인데
맛있네요. 아침부터 그냥 자정까지 벌써 새벽 1시인데 1시까지 오늘도 긴 하루였습니다. 물론 지난번보다는 좀 좋죠. 아침에 물고기 그거 잡고 또 산책도 많이 하고 오늘 좀 알차게 보낸 것 같아서 굉장히 뿌듯해요. 화장실 갔다 왔는데 바깥에 바람이 살벌하게 부네요. 와, 차박이라 선만 다행이다. 캠핑했으면은 난리나. 정리하고 자야죠. 침낭을 이렇게 펴갖고 그냥 덮고 자는 걸로. 그리고 날이 뭐 그렇게 춥지 않아서 무시동 히터는 안 틀고 자도 될 것 같아요. 이렇게 선선한 날에도 무시동 히터 많이 틀고 자긴 하거든요. 왜냐면 뭐 선선한 것도 좋은데 따뜻한 것도 좋으니까. 사실 무시동 히터를 안 써보신 분들은 무시동 히터를 겨울에만 쓰는 줄로 아시는데 1년 12개월 중에 한 6, 7개월 정도를 무시동 히터를 쓰거든요. 거의 7개월? 또 이렇게도 자고 저렇게도 자고 하는 거죠. 오늘은 이렇게 한번 무시동 히터 안 켜고 자볼게요. 혹시 몰라 새벽에 뭐 쌀쌀하다고 틀지도요. 전기장구만 틀고 자요. 바람이 진짜 미쳤어요. 예보를 보니까 내일 오전 9시까지 바람이 18로 불거든요. 와, 그리고 내일 하루 종일은 엄청 부네요. 자정까지 10이네. 와, 엄청 부네요. 화장실에 가고 싶은데 바깥에 나가야 되게 좀 위험할 것 같아가지고 못 나가고 비상용으로 가지고 다니는 해피 토일렛이라는 거 이용을 해야 할 것 같고, 차 앞에 제가 슬리퍼 놨는데 그 슬리퍼는 이미 없었어요. 흔적도 없이 사라졌고, 내일 아침 낚시는 물 건너간대요. 막 차가 움직이는데 앞뒤로도 흔들려. 막 좌우만이 아니라. 다시 좀 잠을 청해볼게요. 잠을 자는 둥 마는 둥 했습니다. 바람이 이제 미쳤어요. 제가 그나마 타이어가 아직 스노우 타이어거든요. 사계절 타이어를 교체를 아직 못했는데 스노우 타이어가 접지력이 좋아서인지 모르겠지만 바람이 좀 불 때 이렇게 좌우로 흔들리는 게 현저하게 적더라고요. 타보니까. 근데 차들이 뭐 바뀌긴 했어요. 옆차도 갔고 저기도 차가 새로 오긴 했는데 바람 예보를 안 봤었거든요. 그래서 모래는 뭐 계속 때리고 난리 났습니다. 예. 일단 차 정리부터 좀 해보고요. 야, 바람 진짜 살벌하네. 와, 아침은 먹고 가려고 하는데 지금 모래가 너무 때려요 차를. 그래서 항 쪽으로 이동을 하는 게 좀 더 괜찮지 않을까 싶습니다. 와, 문이 안 열려. 와, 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 모래. 저게 뭐죠? 검은 연기 뭐야? 산불이 난 건가? 와, 이 바람에 산불 나면 진짜 장난 아닐 텐데. 도착했습니다. 건물 뒤편이어서 이쪽 그늘져 있거든요. 여기서 밥을 먹어야 되겠다. 밥도 따뜻한 음식이어가지고 일단 이렇게 해서 먹고 가야 될 것 같아요. 와, 뭐야. 여기서 요리해 먹는 게 좀 부담되네요. 그냥 집으로 가야 될 것 같아요. 집으로 빨리 가서 집 아파트 지하 주차장에다 차를 넣어놔야 될 것 같습니다. 가자. 가는 게 낫겠죠. 안전을 위해서. 우와. 뭐야. 와, 장난 아니다. 되게 좀 안 보는 것 같은데? You're a different kind of beautiful. Run my hand through your hair in the morning. It's unusual. The way your skin glows on the pillow. I can't get enough of you. Every day's a honeymoon. Let me show you. 커피 잔에 겉에 이 파란색 이거 차갑거나 뭐 뜨겁지 말라고 이렇게 감싸주는 거 있잖아요. 와, 겁나 예뻐. 역시 안목이네요. 물론 가격도 겁나 비쌉니다. 아이고, 그냥 시다.
명란 바게트 정말 오랜만이네요. 홍대에서 옛날에 이제 처음 유행할 때 먹었었는데, 옛날엔 제가 뭐 맛있다 떴다 뭐 새로 나왔다 그러면 제가 뭐 그런 거 다 먹어봤어요. 안 믿기시겠지만 맛집 킬러였는데. 제대로네. 맛있다. 살짝 비릿하면서 짭조름하면서 그런 건데 맛있네요. 누가 개발했을까? 빵에다가 명란젓갈 넣을 생각 누가 했을까? 아우, 맛있게 잘 먹었어요. 이거는 무슨 초코였는데 요건 집에 가져가서 먹으려고 해요. 와, 정말 이번에도 다사다난하고 긴 하루였어요. 지난번은 정말 낚시만 하느라고 주구장창 하느라 길었는데, 이번엔 낚시도 하고 산책도 하고 또 낚시하고 또 바람에 슬리퍼도 잃어버렸다가 찾고, 아이고, 집에 돌아가 보도록 할게요. 제가 이게 태풍은 아니잖아요, 이번 게. 그래가지고 제가 바람 날씨를 좀 안 본 거예요. 그래서 이렇게 되었는데, 아마 저 같은 분들이 또 여럿 계실 것 같아요. 우리 구독자분들께서는 바람의 피해가 없기를 바라봅니다. 그럼 여러분들 다음 영상에서 또 뵐게요.